부산의 한 아파트에서 10년 넘게 살던 입주민이 있었어. 이 사람이 어느 날 경비실을 지나가다가 문득 느낀 게 있었지. 한여름인데 경비실에 에어컨이 없는 거야. 생각해보면 그곳에서 일하시는 분들이 우리 또래 아버님들이거나 누군가의 가족일 수도 있잖아? 더운데 땀 뻘뻘 흘리면서 일하시는 모습이 마음에 걸렸던 거지. 그래서 입주민이 고민 끝에 큰 결심을 했어. 자기 사비로 경비실에 에어컨 12대를 딱 설치해준 거야. 돈이 많아서 그런 게 아니라 그냥 함께 사는 사람들에 대한 배려와 존중을 실천한 거지. 경비 아저씨들도 너무 고마워하시고 덕분에 올여름은 좀 더 시원하게 지낼 수 있게 됐대. 이런 행동이 단순한 선행을 넘어서 다 같이 더불어 사는 문화를 확산하는 중요한 계기가 되는 거 아니겠어? 작은 배려가 큰 변화를 만들 수 있다는 걸 다시 한번 느끼게 해주는 이야기야. 구독과 좋아요는 영상 제작에 큰 힘이 됩니다.